కూరపాటి హాస్పిటల్ ఖమ్మంలో ఇనాగ్రేషన్ చేయడం. ఇంకోటి ఏంటంటే హాస్పిటల్ ఇనాగ్రేషన్ అంటే వితౌట్ కమర్షియల్ కాకుండా ఒక స్వచ్ఛభావంగా స్వేచ్ఛ ఒక ఒక సేవాభావంగా కూరపాటి ప్రదీప్ కుమార్ గారికి మంచి గుడ్ విల్ ఉంది. ఖమ్మంలో వారు ఒక విధమైన ఆశయాన్ని పెట్టుకున్నారు. ప్రజా సేవే నా ధ్యేయం. డాక్టర్ వృత్తికి ఒక వెలుగు తీసుకురావాలి, డాక్టర్లు అంటే మనం గౌరవించాలి అనే ఒక అంబిషన్తోని ఆ యొక్క సేవతోని కేవలం సేవ చేయాలి అనే ఒక దృక్పథం ఈ చిన్న వయసులో జస్ట్ 44 ఉంటాడండి మారు. అలాగే వాళ్ళ నా బిడ్డ ప్రీతి ఇద్దరు ఇక్కడ ఖమ్మంలో హాస్పిటల్కి వచ్చి ప్రజల సేవ గురించి బాగా కృషి చేస్తున్నారు. దానికి తోడు అందరి ఖమ్మం ప్రజలు ఈ యొక్క విలేకరులు నాయకులు అందరి వారికి సపోర్ట్ ఉంటే వాళ్ళు ఇంకా ముందుకు పోయి ఫ్యూచర్లో ఇంకా ఎంతో ఖమ్మం వైద్య రంగాన్ని బాగా అభివృద్ధి చేస్తారని ఆశిస్తున్నాను. అవకాశం ఇచ్చిన